บาทอุดมรุ่งเรืองงามตา เจ้านายบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้านายบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับศรัทธาสาธุชน ญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 11 เดือนกุมภาพันธ์ พุทธศักราช 2565 ซึ่งตรงกับเดือน 5 เหนือ เดือน 3 ใต้ ขึ้น 10 ค่ำ ญาติโยมนะ วันนี้เป๋นวันศุกร์ ก็เป๋นวันสุดท้ายของสัปดาห์ ตะวานี้ก็บ่ได้มาออกรายการสด ได้เดินทางไปร่วมในการถวายภัตตาหารเพล ตี้วัดสัพพัญญู อำเภอแม่วาง จังหวัดเชียงใหม่ เพราะตี้ดอยสัพพัญญูนั้นเป๋นศูนย์กลางในการอบรมพระเณรตี้จะสอบภาษาบาลีนะ ของคณะสงฆ์ภาค 7 คณะสงฆ์ภาค 7 นี่ก็มีจังหวัดเชียงใหม่ ลำปูน แล้วก็แม่ฮ่องสอน ญาติโยม เป๋นภาค 7 สามจังหวัด ได้จัดมีการอบรม ตี้จะเตรียมตั๋วเข้าสอบบาลีตั้งแต่เปรียญธรรม 1 2 เถิงเปรียญธรรม 5 6 ประโยคนะ ตี้วัดดอยสัพพัญญู มีนักเรียนทั้งหมดตะวานี้ก็พระเณร 254 รูป ได้เดินทางตั้งแต่เจ๊า 6 โมง ไปเถิงตี้ดอยสัพพัญญูก็เวลาประมาณสัก 9 โมง 15 นาที แล้วก็ไปรอ เจ้าภาพตี้ได้ถวายภัตตาหารเพลเลี้ยงพระภิกษุสงฆ์สามเณร ก็คืออำเภอฝาง อำเภอแม่อาย โดยการนำของหลวงป้อท่านพระครูวิธานธรรมโสภณ และคณะสงฆ์ อำเภอชัยปราการ โดยการนำของ หลวงพ่อท่านพระครูสถิตธรรมาภิรักษ์ แล้วก็สำหรับกับข้าวนั้นได้ส่งปัจจัย ไปให้ฮอมธรรมกั๋นแบบสดๆ ร้อนๆ โดยมีแม่ครัวตี้วัดดอยสัพพัญญูเป๋นผู้จัดก๋านรับธรรม และตังเฮานี่ก็ได้เอาส้มนะ เอาส้มบ่าเขียวหวาน ก็อำเภอฝาง 100 กิโล อำเภอแม่อาย 100 กิโล และอำเภอไชยปราการ 100 กิโล เพราะว่าบ่าเดี่ยวนี้เฮาไปตี้ไหนของฝากตี้ดีนั่นก็คือส้มเมืองฝาง เป๋นส้มตี้ขึ้นจื้อลือนาม เมืองฝางก็รวมเถิงแม่อาย ไชยปราการตวย ได้หวาน ได้อร่อย ไปเลี้ยงพระเลี้ยงเณร แล้วก็หลวงพ่อก็แวะซื้อข้าวหลามเจียงดาวไปแหมปันนึ่ง ปันนึ่ง ได้เป๋นสองถุงใหญ่ แล้วไปถวายคณะวิทยากร หรืออาจ๋ารย์ผู้สอนภาษาบาลี แล้วก็ร่วมรับประทานอาหารฉันเพลกั๋นตี้ตรงนั้น ฉันเพลแล้วก็ปิ๊กป๊อก ปิ๊กป๊อกมาเมืองฝาง โดยรถบริการสำหรับหลวงพ่อนั้นก็ท่านพระครูขันติสราภิรักษ์ เจ้าคณะตำบลเวียงเขต 1 เขต 1 วัดสารนิคมหนองตุ้ม ได้ไปด้วยร่วมกั๋น สำหรับคนขับหลวงป้อบ่อยู่เนาะ ไปเจียงใหม่ ก็ได้อาศัยคนขับของวัดสารนิคมหนองตุ้ม แล้วก็รถท่านพระครูไปร่วม เสร็จฉันภัตตาหารแล้วก็บ่ได้แวะไหน ญาติโยม เดินทางกลับเมืองฝาง มาเถิงเมืองฝางเฮานี่ก็ประมาณสักเกือบจะ 4 โมงนะ แต่ว่านี่ก็พักผ่อน พักผ่อน แล้วก็อากาศต๋อนนี้นะ ญาติโยม ทางกรมอุตุนิยมวิทยาบอกว่า ทางภาคเหนือเฮาเนี่ย มันจะมีฟ้าฝนตกว่ะ แล้วก็จะมีบ่าเห็บลงว่ะนะ อันนี้ก็เฝ้าระวังนะ เฝ้าระวังดูว่าฟ้าฝนตก บ่าเห็บจะตกลงเป๋นบางตี้บางหย่อม แต่จะตกตี้บ้านใดอำเภอใดก็ยังบ่ฮู้เตื้อ เปิ้นก็พยากรณ์ไว้รวมๆ นี่ญาติโยมเฮาสังเกตสังกาว่าปี๋นี้ฝนจะตกแล้วก็ลมจะแรงนะ เฮาไปตางใดนี่ โอ้ มะม่วงเนี่ยญาติโยม มะม่วงเนี่ย มะม่วงพันธุ์ มะม่วงบ้าน มะม่วงหยังนี่ ป่งปุ๊เน่อ ป่งปุ๊ ออกดอกเต็มไปหมด แสดงว่าจะมีฟ้าฝนแรง เฮาก็ต้องเฝ้าระวังรักษา ดูแลสถานตี้ ต้นไม้ต้นตอก วันนี้เช่นเดียวกั๋น ตี้บนวัดพระธาตุ โอ้ ตะวาก่ะ ตะวาเนาะ บนวัดพระธาตุศรีมหาโพธิ์ เปิ้นก็จะขึ้นไปทอนต้นไม้กิ่งไม้ กิ่งไม้ตี้ใก้พระพุทธรูปพระองค์ใหญ่ ญาติโยมนะ มันใก้มันเนิ้ง กั๋วมันโล้มมันหัก ไปปาดเอาศาลา หรือไปปาดเอาตี้ประทับของพระองค์ใหญ่ พระพุทธฤทธานุภาพ ก็ได้รับความร่วมไม้ร่วมมือขององค์การไฟฟ้าใต้พิภพ ใต้พิภพตี้อยู่ตี้อุทยานโป่งน้ำร้อน นี่เปิ้นจะเอารถกระเซ้า ได้ทำหนังสือไป เอารถกระเซ้ามาจ้วย มาจ้วยว่าต้นไม้มันขึ้นบ่ได้ ญาติโยม มันต้องมีรถกระเซ้าแล้วขึ้นไป แล้วก็มีช่างมีสลาตี้จะตัดทอนกิ่งไม้ โดยอาศัยทางท่านนายกองค์การบริหารส่วนตำบลโป่งน้ำร้อน ได้หื้อช่าง หรือหื้อเจ้าหน้าตี้พนักงานไปจ้วย ไปจ้วย เพราะว่าวัดพระธาตุศรีมหาโพธิ์ วัดพระธาตุม่อนปิ่นเดิมเนี่ย เป๋นวัด ใหญ่วัดศูนย์กลาง ตี้เฮาไปสร้างพระเจ้าใหญ่เอาไว้ สร้างพระเจ้าใหญ่เอาไว้บนดอย แล้วก็ป้อแม่ปี้น้อง เมื่อสร้างเสร็จแล้วเฮาก็ก้อยปฏิบัติปัดโปดูแล ผ่อกอย สักการะบูชา และเปิ้นจะมีวันตี้เฮาจะได้ร่วมกั๋นก็คือวันตี้ 24 เน่อญาติโยมนะ วันตี้ 24 เดือนเนี้ย เป๋นวันประเพณีสรงน้ำพระธาตุ สรงน้ำพระธาตุเหรอ สรงน้ำพระเจ้าใหญ่โดยเดือน 5 เหนือแรม 8 ค่ำเน่อ แรม 8 ค่ำ ปี้น้องปงน้ำร้อน ปี้น้องบ่อนปินใก้เคียง ประเพณีพระสงฆ์ในตำบลปงน้ำร้อน ตำบลบ่อนปิน ก็จะได้ไปร่วมกั๋นในก๋านเจริญพระพุทธมนต์ สรงน้ำพระธาตุจะเอาไปเปาะกั๋นละ เอาไปเปาะกั๋น พอเถิงเดือน 5 เหนือแรม 8 ค่ำเนี่ยก็จะมีก๋านสรงน้ำพระธาตุและพระเจ้าใหญ่ ตี้บนวัดพระธาตุศรีมหาโพธิ์ตโปธาราม สรงน้ำนั้นก็มีก๋านสรงน้ำเสร็จแล้วก็ถวายเครื่องสักการะบูชา มีดอกไม้ธูปเทียน ตี้ได้ทำกั๋นมาเป๋นประจ๋ำปี๋ ประจ๋ำปี๋ตี้ผ่านป๊นมา ทุกปี๋นั้น ตี้บนวัดพระธาตุศรีมหาโพธิ์ พระธาตุบ่อนปินเดิมเนี่ย เฮาก็จะมีก๋านเข้ากรรมปฏิบัติธรรม แต่ว่าก๋านเข้ากรรมปฏิบัติธรรม เฮาก็ว่างเว้นมา 2 ปี๋ละ ปี๋นี้ก็ยังทำบ่ได้เตื้อ ญาติโยมนะ ตี้ทำบ่ได้เพราะว่าโควิด โควิด เข้าวิดเนี่ย มันมาแหมระลอก ละลาย โอไมครอน มันแปรผัน มันแปรผัน แปรรูปมาใหม่ ติดเชื้อไอเนาะ ไอพ่อง อาก๋านเจ็บคอพ่อง อาก๋านคลันเนื้อคลันตั๋ว เจ็บอกเจ็บหยังนี่ก็ต้องเฝ้าระวังนะ เฝ้าระวัง ต้องกักตั๋วอยู่กับบ้านกับจองกับวัดกับวา อันนี้ก็จ้วยกั๋นนะ ญาติโยมสอดส่องดูแลผ่อกอย เรื่องของโรคภัยไข้เจ็บ มันบ่ยกเว้นแว่แก่ผู้ใดเน่อ โรคภัยไข้เจ็บเนี่ย บ่ว่าตุ๊เจ้าพระสงฆ์องค์เณร ญาติโยมคนสามัญ คนบ้าใบ้ซึ่งตึงหยัง มันมีสิทธิ์ มีสิทธิ์ตี้จะเจ็บไข้ได้ป่วย เฮาเป๋นมนุษย์ เป๋นสัตว์ประเสริฐ เป๋นสัตว์ตี้ฉลาด จะต้องเฝ้าระวังรักษา ดูแลสุขภาพร่างกายของตนเอง มันเจ็บ มันปวด มันคลันเนื้อคลันตั๋ว มันเป๋นประก๋านใด หรือมันกิ๋นเข้าไปแล้วบ่ขับบ่ถ่าย เฮาก็ต้องดูแลตั๋วเก่านะ ญาติโยมนะ คือสุขภาพร่างกายเนี่ย กิ๋นได้ หลับดี แล้วก็ขับถ่าย เปื้อจะหื้อได้ยังประโยชน์ ทำประโยชน์หื้อแก่บ้านแก่เมือง ทำประโยชน์หื้อแก่สังคม ทำประโยชน์หื้อแก่พุทธศาสนาเนี่ย ญาติโยมนะ ตี้มีจีวิตยืนยาวต่อไปนะ ก็เปื้อจะหื้อได้ทำประโยชน์นะ ญาติโยม บ่ใจ้ว่าจีวิตยืนยาวจะไปหลับซบเซาเหงาอยู่ อยู่เฉยๆ อ้นบ่เป๋น เห็นบ่ใจ้ จะนก จะว่าหนู ก็ว่า จะว่าหนูก็มีปีก จะว่าสัตว์อื่นก็มีขน เนี่ย ญาติโยม เป๋นมนุษย์ค้างคาว ค้างคาวนี่มัน จะว่านกก็บ่ใจ้ จะว่าหนูก็บ่ใจ้ ญาติโยม มันก็ไปปลอมอยู่นะ ค้างคาวเนี่ย ปลอมนี่ว่าไปแอบเปิ้น อีแอบ ค้างคาวเนี่ย เขาไปตี้ไหนก็ไล่ ไปอยู่กับหมู่นก โห อะหยังมีขน หยังมีหน้าเหมือนกับหน้าวัว หน้าหนู หน้าหยังต่างๆ เขาก็ หมู่นกตังหลายก็ไล่ ไปอยู่กับหนู โห ก็ซ้ำว่ามีปีกว่ะ หนู หมู่หนูก็ไล่ ค้างคาวเลยบ่มีตี้อยู่ ไปอยู่ต๋ามมุมมืด นอนก็นอนบ่เหมือนเปิ้น เอาตี๋นเขาเกาะตังบนตังหัวย้อยลง นี่ค้างคาวนะ มันก็เป๋นมนุษย์อีแอบนะ ญาติโยม มันแอบ แอบแฝงอยู่ไปเรื่อย เพราะฉะนั้นอย่าได้ไปเป๋นมนุษย์ค้างคาว เฮาเป๋นมนุษย์ตี้สมบูรณ์ มีจิตประเสริฐ นี่ก็ต้องระมัดระวังดูแลสุขภาพร่างกายจิตใจ๋ของตนเองหื้อปลอดโปร่งโล่งใจ๋ นะ จะไปเก็บอะหยังบ่ดีบ่งามใส่จิตใส่ใจ๋ เป๋นอัตตาตั๋วเก่า สำคัญตั๋วเองอะ หลวกกว่าเปิ้น เลิศกว่าเปิ้น ฉลาดกว่าเปิ้น นี่บ่ดีอะ ญาติโยมนะ บ่ดีนะ บ่มีใผหลวกใผแหลมนะ ในโลกนี่นะ บ่มีใผหลวกใผแหลม ฉลาดกว่ากั๋น เพราะว่าบางทีเฮาฮู้นะ เฮาฮู้เรื่องนี้ แต่เฮาบ่ฮู้เรื่องอื่น มันจัดนัก อย่างป้อแม่บรรพบุรุษเฮาก็เช่นเดียวกั๋น เปิ้นล้มหายต๋ายจากไป บางครอบครัวป้อแม่เปิ้นบ่ใจ้ฮู้หนังสือหนังหา แต่สามารถเลี้ยงดูบุตรธิดามาเจ็ดแปดเก้าคนนะ เปิ้นมีความฮู้อย่างอื่น เรียกว่าปัญญา ภูมิปัญญาเปิ้นมี เพราะฉะนั้นคนเฮาอย่าได้ไปประมาทประหม่ากั๋น อย่าได้ไปประมาทประหม่าว่าคนนี้บ่หลวกบ่แหลม คนนั้นบ่ฉลาด บ่เต้าเฮา เฮานี่เก่งเหลือเปิ้น อู้เก่งเหลือเปิ้น ฉลาดเหลือเปิ้น บ่ใจ้ ญาติโยม บางเรื่องเฮาบ่ฮู้นะ อย่างเรื่องของกฎหมาย กฎหมายบ้าน กฎหมายเมืองเนี่ย อันใดผิด อันใดถูกนี่ เฮาบ่ฮู้ เฮาจะไปอ้างว่า นี่ผิดกฎหมาย ทำไปเพราะบ่ฮู้นี่ เปิ้นตรา เปิ้นเขียนไว้ เปิ้นบ่ยินยอมนะ นักกฎหมายเนี่ย ตำรวจ หรือผู้ถือกฎหมายบ้านเมืองว่าถ้าผิดก็เป๋นผิด เรื่องต่างๆ นี่ญาติโยมนะ แต่ความผิดความถูกนั้นอยู่ตี้แต่ละคนตี้จะพึงกระทำ เฮาจะไปทำเผื่อใผก็บ่ได้ ญาติโยม จะไปฮับแตนคนนั้นคนนี้ก็บ่ได้ เปิ้นจะเอาความจริง ความจริงเป๋นต้น อย่างตี้ว่าเวลาไปขึ้นศาลไปฟ้องร้องกั๋นเนี่ย เปิ้นจะสืบพยาน สืบความจริง หลักฐานต่างๆ หลักฐานต่างๆ นี่ก็จะมาประกาศหื้อฮู้ วันนี้เอาธรรมะมาฝากญาติโยมนะ ธรรมะมาฝากวันนี้ เครื่องอลังการของนักปราชญ์ คำว่านักปราชญ์นี่คือท่านผู้รู้นะ ผู้ฉลาดหลวกแหลม เครื่องอลังการ เครื่องตี้ใจ๊ประโยชน์ต่อนักปราชญ์นี่มีหยังพ่อง เปิ้นก็ว่าความงามแห่งรูปสมบัติตี้มีอยู่โดยธรรมชาติก็ดี ความแพรวพราวแห่งเพชรนิลจินดาตี้เป๋นเครื่องประดับก๋ายภายนอกก็ดี ถ้าดูกั๋นหื้อซึ้งแล้ว มีเป๋นฝีมือของผู้อื่นทำทั้งนั้น ญาติโยม บ่ได้สำเร็จด้วยความสามารถของผู้เป๋นเจ้าของเลย ความงามเหล่านั้นย่อมมีอันแปรผันไปต๋ามฤดูกาล มีความบ่คงทนเป๋นสภาพ นับว่าเป๋นความงามอย่างฉาบฉวย มีความวิบัติเสื่อมสูญไปในที่สุด สภาพแวดล้อมตั๋วเฮาในปัจจุบันก็เช่นเดียวกั๋น ก็มีสิ่งตี้จะต้องอดกลั้น อดทนทานอยู่เป๋นอันมาก ถ้าหากผู้ใดปราศจากคุณธรรมคือความอดทนบ่ข่มใจ๋แล้ว ผู้นั้นก็จะตกอยู่ในสภาพตี้บ่เป๋นตั๋วของตั๋วเอง ถูกภาวะแวดล้อมกระทบกระเทือน หื้อเกิดความหวั่นไหว โยกคลอนได้ง่าย ได้ง่าย ญาติโยม ความงามหล่อเหลาแห่งรูปสมบัติจะมีประโยชน์อะหยัง ถ้าจิตใจ๋เฮาบ่อดกลั้นทนทาน กระทบกับอุปสรรคเพียงนิดๆ หน่อยๆ ความสุขตี้มีอยู่ในก็โบยบินไปอยู่ในสถานะอื่นเช่นใด จะมีความใจ๋เซาะต่อสภาพสิ่งแวดล้อมเช่นนั้น เสน่ห์คือความสวยความงามของรูปก็อันตรธานหายไป เพราะขาดความอดทน ดังนั้นนักปราชญ์ผู้บำเพ็ญคุณธรรมคือความอดกลั้นอดทนไว้ สำหรับเป๋นเครื่องอลังการ เป๋นเครื่องเพริศพริ้งทางชีวิต จิตใจ๋ ความหนักแน่นของท่าน และรองรับสถานการณ์โดยทุกอย่างทุกกรณีจะมีความสุขตลอดไป ขันติ ธีรัสสะ สังกโร ความอดทนเป๋นเครื่องประดับของนักปราชญ์นะ ญาติโยม พระพุทธเจ้าตรัสว่า อยากจะเป๋นคนงาม อย่าไปวู่วามโกรธง่าย ทำตนเห็นแก่ได้ อย่าไปหวังน้ำใจจากเพื่อนจากฝูง ญาติโยมนะ เอาละ ฝากไว้เป๋นข้อคิด ญาติโยมอดทนไว้ก่อน ทุกสิ่งทุกอย่างอดทน ทนต่อกากก๋านทำงาน อดต่อความลำบาก เจ็บไข้ได้ป่วย อดทนต่อความร้อนความหนาว เนี่ย ญาติโยมนะ นี่อดทนไว้ เฮาก็จะมีความสุขต่อสู้กับชีวิตในวาระโอกาสต่อไป เอาละ วันนี้ก็ต้องขอขอบคุณอนุโมทนากับเจ้าภาพถวายเครื่อง เรียกว่าปัจจัยร่วมจรรโลงรักษาสถานี ค่าไฟฟ้า ค่าอินเทอร์เน็ตเนอะ ก็มีคุณกนกพิชชัยนา ร้านนานาพันธ์ ปากตางเข้าห้วยงู บ้านสันทรายเนี่ย ถวายพระธาตุศรีมหาโพธิ์พระเจ้าใหญ่ 1,000 บาทประจำเดือนนะ เดือนกุมภา แล้วก็ถวายค่าสถานีวิทยุชุมชนคณะสงฆ์พระฟัง 1,000 บาท โมทนา ครับ กับคุณกนกพิชชัยนา ร้านนานาพันธ์ สองปี้น้อง ถัดนั้นมามีป้ออุ๊ยสิงห์แก้ว แม่นางแก้ว อินตะปัญญา บ้านโป่งหนองเวียงป่าเป้า 200 บาท ถัดมันมาหมายมีนายสงวน นางอุไร ปัญญาแก้ว บ้านเตาดิน ร่วมถวายเป๋นค่าไฟฟ้าสถานี 500 บาท ถัดนั้นมาหมายมีแม่ศรีพันธ์ สมปัน บ้านสันต้นแหนแม่คา 100 บาท เนี่ย โมทนาสาธุ อันนี้เฉพาะสถานีตี้บำรุงสถานี แม่ชีวันธนี อินทนรัตน์ บำรุงค่าไฟฟ้าสถานี 200 บาท ทำบุญทองแผ่นติดยอดพระธาตุแหม 100 บาท โมทนาสาธุเน่อ แล้วก็รายก๋านญาติโยมร่วมทำบุญมา ก็อันนี้ก็มีแม่ผัน คำวงศ์ บ้านสันต้นม่วง ตำบลมะริกา แม่อาย พลอยต๋าแมว พลอยต๋าแมวน่ะ ฮับเป๋นพลอยต๋าแมว ติดยอดพระธาตุแหมนึ่งแก่น 1,000 บาท โมทนาสาธุ แล้วก็นางพวงเพชร บุญมา ถวายเป๋นค่าไฟฟ้าสถานีแหม 1,000 บาท แม่อวน ฟั่นปัญญา นางสิริจันทร์ ฟั่นปัญญา บ้านสันติสุข อันนี้ก็ถวายเป๋นยอดไฟฟ้าแหม 200 บาท ถัดมาหมายมีแม่ผัน คำวงศ์ อันนี้บ้านสันต้นม่วง มะริกา ถวายวัดพระธาตุศรีสองเมือง 300 บาทเน่อ เปิ้นจะทำบุญ จะปลูกอันน่ะ ปลูกดอกเฟื่องฟ้าอย่างนี้นะ แม่ผัน คำวงศ์ บ้านสันต้นม่วง ทวิติกา ถวายผ้าป่าวัดศรีสองเมือง 200 บาท เออ โมทนาสาธุ เอา ต่อไปก็เป๋นเจ้าภาพนะ เจ้าภาพตี้ได้ต่อเติมเป๋นเจ้าภาพ ยังถวายยังแก้วหมอกมูลเมือง เป๋นลายเป๋นลายนะ ญาติโยมเน่อ เป๋นลายเป๋นลาย ก็จะอ่านเพิ่มเติมก่อน แล้วก็ถ้าวันศุกร์นี่จะมาอ่านรวด มีแม่อุ๊ยคำ คำลือ บ้านร้องอ้อนี่ หมอกมูลเมืองนึ่งเม็ดแก่นใหญ่ 2,000 บาท คุณวิไล วสุหการ วสุทันการ นี่อำเภอเมืองเจียงใหม่ นึ่งลูก 2,000 บาท โมทนาสาธุ ถัดนั้นมาก็จะเป๋นพลอยทับทิมนี่ใก้จะหมดเน่อ ญาติโยมนะ พลอยทับทิมนี่ เฮาติดอยู่ 45 แก่น 45 ลูก นี่ใก้จะหมดละ ก็มีคนมีเป๋นเจ้าภาพ มีนางพวงเพชร บุญมา ตะกี้ได้กล่าวแล้ว คุณสศิธร บุญธรรม นี่กรุงเทพฯ แล้วก็แม่เรนู บุญธรรม นี่คนละนึ่งแก่น 1,000 บาทนะ แม่วิไล วสุทันหการ อำเภอเมืองเจียงใหม่ อันนี้นึ่งลูก 1,000 บาท แม่เทียมต๋า ศรีอินทร์ บ้านแม่คะ นึ่งลูก 1,000 บาท และคุณไพลิน คุณเล็กกล้าหาญ นี่อยู่ปุ้น บ้านสันทรายเจียงใหม่เนี่ย อำเภอสันทราย สามลูก 3,000 บาท และถัดนั้นมาก็เป๋นรัตนชาติ รัตนชาติเก้าเม็ดนี่นะ ก็มีตี้ติดต๋ามมาก็มีคุณวิไล วสุทัณหการ ผืนเมืองเจียงใหม่ หนึ่งกลับ 1,000 บาท แม่อุ๊ยบัวคำ คำลือ ร้องอ้อ หนึ่งกลับ 1,000 บาท คุณไพเล็ง หรือคุณไพลิน เล็กกล้าหาญ อำเภอสันทรายนี่ สามกลับ 3,000 บาท เออ โมทนาสาธุ แล้วก็นิลสีดำนี่หมดแล้วเนอะ ญาติโยมเนี่ย นิลสีดำนี่หมดละ คนตี้เกิดวันเสาร์ พระครูสุจิตานุรักษ์ หลวงพ่อก็ฮับเป๋นเจ้าภาพ สามเม็ด 3,000 บาท คุณไพลิน เล็ก บ้าน อำเภอเมืองเจียงใหม่ สามเม็ด 3,000 บาท แม่จันตา ชัยวงศ์ บ้านสวนดอก หนึ่งเม็ด 1,000 บาท แล้วก็พ่อมาแม่เม็ด สมร่าง บ้านเสาหิน หนึ่งเม็ด 1,000 บาท แม่วิไล วสุทัณหการ อำเภอเมืองเจียงใหม่ หนึ่งเม็ด 1,000 บาทนะ ญาติโยมนะ อันนี้ก็ฮับเป๋นเจ้าภาพนิล นิลนี่เฮาติดอยู่เก้าเม็ด เก้าเม็ด นอกจากนั้นก็ติดต๋ามมาด้วยตี้เฮาเป๋นแก้วลูกดิ่งนะ แก้วลูกดิ่งนี่เปิ้นจะติดอยู่ 99 ลูกนะ 99 ลูก ลูกละ 500 นี่ยังค้างหลายอยู่เน่อ ญาติโยม ลูก 500 นี่นะ ก็ตี้ฮับมาแล้วคือแม่จันศรี สุขา บ้านแจ่งหัวริน หนึ่งลูก 500 บาท คุณทัศนี สารภี ร้อง